요즘 날씨 엄청 더우시죠? 이 선풍기 하나면 이번 여름은 걱정 없습니다. 이 제품이 좋은 이유는 선풍기 가운데 판이 급속 냉각해 몸에 대고만 있어도 엄청나게 시원하고 접이식으로 깔끔한 보관과 편리한 소지도 가능해 외출할 때 들고 다니기 너무 좋습니다. 특히 이 선풍기 아래 LED판으로 선풍기의 강도와 배터리 잔량까지 확인 가능해 기능성으로도 훌륭하죠. 외관도 무난하고 깔끔해 누구나 들고 다니기 좋은 것 같습니다. 이 제품을 최저가로 구매하시려면 프로필 링크에서 구매해주세요.